어이가 없네. 어이가 없네. 부싱을 프레스를 이용해서 부싱을 빼보겠습니다. 예. 네, 이건 탈거한 이제 부싱이고요. 새 부싱으로 해서 같이 조립을 이제 할 겁니다. 또 그냥 하는 게 아니라 프레스를 이용해서 직접 빼는 겁니다. 이거 빼가지고 갖고 하는 겁니다. 이거. 그래서 오늘 앞에 운전석, 조수석 다, 그리고 여기 부싱, 소부싱도 이게 다 있습니다. 이렇게. 그래서 빼서 이렇게 대부싱 2개, 소부싱 2개 교환하겠습니다. 네, 부싱을 한번 박아보겠습니다. 네, 부싱을 조립을 했습니다. 아까랑 완전히 차이가 나네요. 네, 교환하기 전과하고 비교를 해볼까요? 네. 이거 가만히 있으면, 네. 살아있는데. 나머지 쪽도 교환해 보겠습니다. 이게 부싱만 있다고 할 수 있는 게 아니라 이 관련 지그들이 있어야지, 이런 공구들이 있어야지만 부싱을 교환할 수가 있어요. 그러니까 아무네. 네, 대부분 이걸 없는 데가 많죠. 다음에는 이 소부싱을 한번 교체해 보겠습니다. 네. 이 소부싱인데 여기 박혀 있던 건데 얘를 빼가지고 얘를 이제 여기다가 다시 조립할 거거든요. 네. 또 부싱도 아까 비슷하게 그냥 빼고 그냥 넣으면 됩니다. 구독, 좋아요 눌러주세요. 소부싱도 장비를 이용해서 조립을 했습니다. 그래서 앞에 양쪽 다 대부싱 2개, 소부싱 2개 네, 모두를 교체를 했습니다. 야, 이 상태에서 운전하는 거 되게 힘들었을 텐데 이분 또 대단하시네요. 이 부싱이 찢어진 상태에서 하시면은 타이어 폐만 묻어 먹고 타이어가 그 수명이 좀 짧아지니까 이런 전에 미리 정비를 하시는 게 좋고요. 그리고 로어암 자체를 얘를 통째로 교환하면은 좀 금액이 좀 나오니까 이 부품의 변형이라든가 부식이 없으면 이 부식만 교체를 하셔도 무방하니까. 이 로암인데 로암 부싱 교환할 때는 큰 부싱, 대부싱, 소부싱 교환하고 이 끝에 너클하고 연결되는 볼 조인트가 있습니다. 이렇게 그 조립이 되는데 너클이라고 하는데 이 부분하고 조립이 되는데 이렇게 조립이 됩니다. 근데 이 볼 조인트 같은 경우는 유격이 심하면은 이게 너클이 좌우로 움직여서 타이어가 흔들리는 경우가 많아서, 그래서 이 볼이 유격이 심하면은 이것도 같이 교체를 하셔야 됩니다. 이것도 그러면 오늘 같이 교체를 하는 걸로 하겠습니다. 이렇게 조립이 됩니다. 사이저 바라고 하고요. 이게 부싱, 고무, 할때 고무, 할때 부싱 이렇게 부르고, 또 이쪽에 이게 스테빌라이저 링크라고 합니다. 이 정식명 찍은 스테빌라이저 반인데 이게 모양이 활처럼 생겼다 그래서 활대 고무, 활대 링크 이렇게 현장에서 많이 부릅니다. 이 고무는 안 가는 경우가 상당히 많아요. 이 고무가 이 차 같은 경우에는 고무 가기가 좀 쉽지는 않습니다. 아마 정비하신 분들은 아시겠지만 이 고무에서 이 고무를 감싸고 있는 이 캡, 그 안에 있는 이 고무를 분리하기가 상당히 조금 쉽지는 않는 차량이라 대부분이 이 차 같은 경우는 교체를 따로 안 하더라고요. 저희가 오늘 한번 이 고무를 어떻게 교환되는지 한번 보여드리겠습니다. 이게 기존에 있던 할대 고무고요. 이게 새로 좀 이번에 그 신품 조립할 고무.
이 보통 고무가 이 안에 이 내부가 계속 마모가 돼서 따로 노는 경우가 지금 스테빌라이저 바가 유격이 생겨서 소리 나는 경우가 있거든요. 그래서 이 부싱도 중요한데 대부분이 링크만 교환하고 이 고무는 잘 교환하지가 않습니다. 아까도 설명드렸지만 이 차 같은 경우는 캡 이 고무 갈기가 딴 차에 비해 조금 쉽지 않은 차량이라 잘 안 하려고 하죠. 근데 이 부싱도 이 부품도 중요하니까 같이 로우암 부싱할 때 같이 하시면 좋습니다. 오늘 YF 소나타 로우암 그리고 로우암 볼 그 다음에 스테빌라이저 고무까지 교환을 했습니다. 근데 이제 보면은 내일 뭐 소음은 발생하지 않을 것 같고요. 작업은 잘 된 것 같고 일단 시운전하고 마무리하도록 하겠습니다. 아이고. 새마을 자동차